นี่เดี๋ยวจะพาคุณผู้ชมไปเบิ่งบรรยากาศของแต่ละโรงเรียนแต่ละสถาบันกันแหน่ เพิ่นมีการจัดกิจกรรมเรื่องของกีฬาสีนั่นเองค่ะ พาคุณผู้ชมไปที่โรงเรียนอาเวมาริอา จังหวัดอุบลราชธานี มีการจัดแข่งขันกีฬาสีภายใน ชื่อว่าอาเวเกมส์นะคะ 2025 ส่งเสริมให้นักเรียนมีน้ำใจเป็นนักกีฬา ฮู้แพ้ ฮู้ชนะ และก็ฮู้อภัยค่ะ ที่โรงเรียนอาเวมาริอา อำเภอเมือง จังหวัดอุบลราชธานี นายแพทย์เพียรศักดิ์ แซ่ว่อง นายแพทย์ชำนาญการ รองผู้อำนวยการด้านกิจกรรมพิเศษ และกะวิเทศสัมพันธ์ โรงพยาบาลสรรพสิทธิประสงค์ ก็เป็นประธาน ในพิธีเปิดการแข่งขันกีฬาสีประจำปี 2568 ภายใต้ชื่ออาเวเกมส์ 2025 เพื่อส่งเสริมให้นักเรียนมีน้ำใจเป็นนักกีฬา รู้แพ้ รู้ชนะ รู้อภัย ส่งเสริมให้นักเรียนเกิดความฮักในการที่จะออกกำลังกาย มีความรักความสามัคคีในหมู่คณะ ส่งเสริมให้นักเรียนรักสถาบัน ฮู้จักใช้เวลาว่างให้เกิดประโยชน์ นอกจากนี้แล้วก็ยังเป็นการส่งเสริมและก็รณรงค์ในการต่อต้านบุหรี่ บุหรี่ไฟฟ้า และก็ห่างไกลจากยาเสพติด สำหรับการดำเนินการที่เกิดขึ้นก็ยังเป็นการเสริมสร้างเรื่องของศักยภาพอันดีระหว่างโรงเรียนกับชุมชน โดยมีซิสเตอร์รัตนา พันวิไล ผู้อำนวยการโรงเรียนอาเวมาริอา พร้อมโดยคณะผู้บริหาร คณะครู บุคลากรทางการศึกษา และก็นักเรียนเข้าร่วมเป็นจำนวนมาก สำหรับการแข่งขันกีฬาสีประจำปี 2568 ในเทื่อนี้ ก็ประกอบไปด้วยสี่คณะสี นั่นก็คือสีฟ้า สีม่วง สีเหลือง และก็สีแดง โดยกิจกรรมก็เริ่มจากการปล่อยขบวนพาเหรดกีฬาสี ซึ่งก็มีสีสันที่สวยงาม ตระการตา สะท้อนความคิดสร้างสรรค์ และก็ความร่วมแรงร่วมใจของแต่ละสี ซึ่งบรรยากาศก็เป็นไปอย่างคึกคัก ทั้งได้มีการแสดงเรื่องของวัฒนธรรม มีเชียร์ลีดเดอร์ มีการแสดงชุดแม่ของคนไทยนะคะ เพื่อเทิดพระเกียรติสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง โดยนายแพทย์เพียรศักดิ์เพิ่นบอกว่าการแข่งขันกีฬาในเทื่อนี้ สิ่งที่สำคัญที่สุด นั่นก็คือเรื่องของการฮู้จักเรื่องของความสามัคคี ความมีน้ำใจเป็นนักกีฬา ได้ฝึกความอดทน มีวินัย และก็ฮู้จักการให้อภัย สิ่งที่สำคัญที่สุดก็คือห่างไกลจากอบายมุขทุกชนิด และก็เป็นเยาวชนที่ดีของประเทศชาติต่อไปนั่นเองค่ะ ซึ่งงานนี้ทางนายแพทย์เพียรศักดิ์เพิ่นก็ไปร่วมงาน ไปเป็นประธานในพิธีนำ และก็เป็นนักวิ่งนะคะ เป็นคุณหมอแล้วก็ยังเป็นนักวิ่งนำนะคะ ก็ถือว่าเป็นไอดอลของหลายๆ คนนั่นเองค่ะ ค่ะ แล้วก็เพิ่นก็ขับเคลื่อนเรื่องของการให้น้องๆ ห่างไกลจากบุหรี่ไฟฟ้าอย่างต่อเนื่องนั่นเองค่ะ